దేవాతి దేవుని స్తుతించుదామా. ഈ ദേശത്ത് കർത്താവിനെ അവന്റെ വചനത്തെ ഉയർത്താൻ ദൈവം കൊണ്ടുവന്നതോർത്ത് ദൈവത്തെ സ്തുതിക്കുന്നു. ఈ ప్రదేశంలో దేవుణ్ణి హెచ్చించుట కొరకు దేవుడు నన్ను తోడుకొని వచ్చిన విధానమును బట్టి దేవాతి దేవుని స్తుతించుచున్నాను. ഈ ചർച്ച് ഡെഡിക്കേഷൻ ചെയ്യുന്ന സമയത്ത് ഞാനിവിടെ വന്നിരുന്നു. ఈ యొక్క మందిర ప్రతిష్ఠిత సమయంలో నేను ఇక్కడికి రావటం జరిగింది. വീണ്ടും ഒരു പ്രാവശ്യം കൂടെ ഇവിടെ ദൈവവചനവുമായി വരുവാൻ ദൈവം അയച്ചതോർത്ത് ദൈവത്തെ സ്തുതിക്കുന്നു. మరొక పర్యాయము కూడా దేవుడు వాక్యము చేత పట్టుకొని మీ మధ్యలోనికి రావటానికి దేవుడు నన్ను పంపిన విధానమును బట్టి దేవాతి దేవుని స్తుతించుచున్నాను. നമുക്ക് ഒരുമിച്ച് കർത്താവിനെ ഉയർത്താം. మనందరం కలిసి దేవుణ్ణి హెచ్చించే విధముగా ఉందాం, గొప్ప చేసే విధముగా ఉందాం. കരങ്ങൾ ഉയർത്തിപ്പിടിക്കാൻ പറ്റുന്നവർ ഉയർത്തിപ്പിടിച്ചു, അല്ലെങ്കിൽ താത്തിടാം. రెండు చేతులు ఎత్తగలిగినటువంటి వారు రెండు చేతులు పైకి చాచి దేవాతి దేవుని గణపరచుదాం. പറഞ്ഞിട്ട് യേശുവേ എന്നോട് സംസാരിക്കണം. అందరి ఈ విధముగా నోరు తెరిచి చెప్పండి, యేసయ్యా నాతో మాట్లాడండి అయ్యా. വചനത്തിലൂടെയും వాక్యము ద్వారా ആത്മാവിലൂടെയും ఆత్మ ద్వారా എന്നോട് സംസാരിക്കണം. నాతో మాట్లాడండి అయ్యా. എന്റെ രോഗങ്ങളെ അവിടുന്ന് സൗഖ്യമാക്കണം. నా రోగములను స్వస్థపరచండి అయ్యా. ഈ രാത്രിയിൽ എത്ര പേര് ഒരു രോഗസൗഖ്യത്തിന് വേണ്ടി ആഗ്രഹിക്കുന്നു? ఈ రోజు రోగమునకు విడుదల కొరకు ఎంతమంది ఆశ కలిగి ఉన్నారు? ഒരുപക്ഷെ ഡോക്ടർമാർ പറഞ്ഞത് അത് സൗഖ്യമാകത്തില്ല എന്നായിരിക്കാം. ఒకవేళ డాక్టర్ గారు చెప్పి ఉండొచ్చు స్వస్థత కలగదు అని. എന്നാൽ ഇന്ന് രാത്രിയിൽ ഇവിടെ വ്യാപരിക്കുന്ന ദൈവശക്തി നിന്റെ ശരീരത്തെ സൗഖ്യമാക്കാൻ പോവുകയാണ്. ఇక్కడ ఉన్నటువంటి ఆ యొక్క దేవుని శక్తి నిన్ను స్వస్థపరచబోతున్నది. ആ കരങ്ങളെ ഒരു കരം സ്വർഗത്തിലേക്ക് ഉയർത്തുമ്പോൾ ఆ చేతులు పైకి చాచినప్పుడు మరొక హస్తము తీసుకొని മറ്റൊരു കൈ നിങ്ങളുടെ രോഗമുള്ള ഭാഗത്ത് വെച്ച് പ്രാർത്ഥിച്ചാട്ടെ. మీకు ఎక్కడైతే అనారోగ్యం ఉందో ఇంకొక చెయ్యి తీసుకొని అనారోగ్యం ఉన్న స్థలంలో పెట్టుకొని ప్రార్థన చెయ్యండి. ഇപ്പോൾ തന്നെ ആ കൈ വെച്ചവരുടെ മേൽ അത്ഭുത സൗഖ്യങ്ങൾ ഉണ്ടാകട്ടെ. ఇప్పుడే ఆ హస్తము పెట్టుకున్నటువంటి వారి పైకి స్వస్థత కలుగును గాక. ഹാർട്ടിന്റെ പ്രോബ്ലങ്ങൾ സൗഖ്യമാകട്ടെ. ఆ గుండె సమస్యలు తొలగిపోవును గాక. ഉദര സംബന്ധമായ രോഗങ്ങൾ സൗഖ്യമാകട്ടെ. ఆ ఉదర సంబంధమైనటువంటి సమస్యలు తొలగిపోవును గాక. യേശുവിന്റെ നാമത്തിൽ యేసు నామములో നട്ടലിന്റെ വേദനകൾ സൗഖ്യമാകട്ടെ. స్వస్థతలు కలుగును గాక. അത്ഭുത സൗഖ്യങ്ങൾ ഇപ്പോൾ ഉണ്ടാകട്ടെ. అద్భుతకరమైన స్వస్థతలు ఇప్పుడే కలుగును గాక. മുഴകൾ അപ്രത്യക്ഷമാകട്ടെ. గడ్డలు అప్రత్యక్షమైపోవును గాక. മുഴകൾ അപ്രത്യക്ഷമാകട്ടെ. కణుతులు అప్రత్యక్షమైపోవును ആ గాక. കൈവച്ചവരുടെ മേൽ ഇപ്പോൾ സൗഖ്യങ്ങൾ ഉണ്ടാകട്ടെ. ఆ హస్తము పెట్టుకున్నటువంటి వారి పైకి ఇప్పుడే స్వస్థత కలుగును గాక. ഞാൻ കാണുന്നു നിങ്ങളുടെ കൈയുടെ മേൽ യേശുവിന്റെ കൈ തൊടുന്നു. నేను చూస్తున్నాను మీరు పెట్టుకున్న హస్తము పైకి దేవుని యొక్క హస్తం వచ్చి తాకుతున్నది. യേശു തൊടുന്നു. యేసు తాకుచున్నాడు. ഓ റബാബാബാ ഖട്ടതറബാ സിഖട്ടദിയ. ഭയങ്കര സൗഖ്യങ്ങൾ ഇതിനകത്ത് വ്യാപരിക്കും. గొప్ప స్వస్థతలు ఇక్కడ జరుగుచు ఉన్నవి. ഭയങ്കര സൗഖ്യങ്ങൾ ഇതിനകത്ത് വ്യാപരിക്കും. గొప్ప స్వస్థతలు ఇక్కడ జరుగుచున్నవి. ഓപ്പറേഷനുകൾ ഇപ്പോൾ സൗഖ്യമാകും. ఆపరేషన్ ఇప్పుడే స్వస్థత క్యాన్సిల్ అవుచున్నది. ഓപ്പറേഷൻ വെച്ചത് ഇപ്പോൾ സൗഖ്യമാകും. ఆపరేషన్ లేకుండానే స్వస్థత కలగబోతుంది. പാമ്പിന്റെ ശക്തികൾ അഴിയുന്നു. సర్ప శక్తులు తొలగిపోతున్నవి. മന്ത്രവാദ ശക്തികൾ അഴിയുന്നു. మాంత్రిక కట్లు తెగిపోతున్నవి. ശരീരങ്ങളിലേക്ക് പരിശുദ്ധാത്മാവിന്റെ അഗ്നി ഇറങ്ങുന്നു. దేహంలోనికి పరిశుద్ధాత్మ అగ్ని దిగి వస్తున్నది. അത് അഴിയട്ടെ. ഇപ്പോ ఆ కట్లు ఇప్పుడే తెగిపోవును గాక. അഴിഞ്ഞു മാറേണ്ടത്. ఆ కట్లు ఇప్పుడే తెగిపోవును గాక. പരിശുദ്ധാത്മാവിന്റെ ശക്തി ഇറങ്ങുന്നു. పరిశుద్ధాత్మ శక్తి దిగి ആ వస్తున్నది. ശരീരത്തിലേക്ക് ഇപ്പോൾ ദൈവശക്തി ഇറങ്ങുന്നു. ఆ దేహంలోనికి ఇప్పుడే దేవుని శక్తి దిగి వస్తున్నది. ഇപ്പോൾ ഇതിനകത്തിരിക്കുന്ന ഓരോരുത്തരുടെ മേലും ఇప్పుడే ఇక్కడ కూర్చున్న ఒక్కొక్కరి పైకి അഗ്നി അഗ്നി అగ్ని దిగి వస్తున్నది. പരിശുദ്ധാത്മാവിന്റെ അഗ്നി. పరిశుద్ధాత్మ అగ్ని. മന്ത്രവാദ ശക്തികൾ അഴിയുന്നു. మాంత్రిక కట్లు తెగిపోవచ్చున్నవి. മന്ത്രവാദ ശക്തികൾ അഴിയുന്നു. మాంత్రిక శక్తులు తొలగిపోతున్నవి. കൈവശ ശക്തികൾ അഴിയുന്നു. ప్రతి చాతబడి శక్తులు తొలగిపోతున్నవి. പാമ്പിന്റെ ശക്തികൾ അഴിയുന്നു. సర్ప శక్తులు తొలగిపోతున్నవి. ഇരുട്ടിന്റെ ശക്തികൾ അഴിയുന്നു. చీకటి శక్తులు తొలగిపోతున్నవి. ഈ മുമ്പ് തൊട്ട് പുറകെ വരെ ఈ ഇരിക്കുന്നവർ ముందు నుంచి అనుకున్న కూర్చున్న వారు യേശുവേ എന്ന് വിളിച്ചാട്. యేసయ్యాని నోరు తెరిచి పిలవండి. യേശുവേ എന്ന് വിളിച്ചാട്. యేసయ్యా నోరు తెరిచి పిలవండి. റബാ റബാ സിയാ റബാ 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 ശിഖാ റബാ റബാ. പിതാവേ, ഞങ്ങൾ ഒരുമിച്ച് പ്രാർത്ഥിക്കും. తండ్రి మేము కలిసి ప్రార్థన చేయుచున్నాము. ഞങ്ങളുടെ സാന്നിധ്യം ഞങ്ങളുടെ നടുവിലുള്ളതിനായി అయా నీ సన్నిధి మా మధ్యలో ఉంచినందుకు స్తోత్రాలు. അവരുടെ ശരീരങ്ങളുടെ മേൽ സൗഖ്യങ്ങൾ ഉണ്ടായതിനായി സ്തോത്രം. అయా ఈ దేహంలో స్వస్థత కలుగజేయించినందుకు స్తోత్రాలు. അത്ഭുത വിടുതലുകൾ കൽപ്പിച്ചതിനായി అద్భుతకరమైన విడుదల కలుగజేయించినందుకు స్తోత్రాలు. അവിടുത്തെ നാമത്തെ ഇന്ന് രാത്രിയിൽ ഉയർത്തണം. నీ నామము ఈ రాత్రి హెచ్చించుచున్నామయ్యా. യേശുവിന്റെ നാമത്തിൽ തന്നെ. యేసు నామములో అడుగుచున్నాం తండ్రి.
രണ്ട് കരങ്ങളും അടിച്ചു കർത്താവിന് നന്ദി പറഞ്ഞാട്ട് చప్పట్లు కొడుతూ దేవాతి దేవునికి కృతజ్ఞతాస్తుతులు చెల్లించుదామా. ഇവിടെ ശുശ്രൂഷിക്കുന്ന കർത്താവിന്റെ ദാസൻ പാസ്റ്റർ നോയലിനെയും കുടുംബത്തെയും ദൈവം అధికമായി ఉపయోగించటే సభയെ വർദ്ധിപ്പിക്കട്ടെ. ఈ యొక్క కొడుకులు ఏర్పాటు చేసినటువంటి సేవకులు నోయల్ రాజు గారిని కుటుంబాన్ని దేవుడు దీవించును గాక, సంఘమును అభివృద్ధి పరచును గాక. എന്താണ് ഇതിന്റെ പിന്നിലുള്ള കാര്യം? దాని వెనకాల ఉన్నటువంటి కార్యం ఏమిటి? അതിനെ കുറിച്ച് നിങ്ങൾക്ക് അറിയണമെങ്കിൽ దాని గురించి మీకు తెలియాలి అంటే അടുത്തൊരു 10 മിനിറ്റ് എന്നെ ശ്രദ്ധിക്കണം. ఒక 10 నిమిషాలు నా వైపు చూస్తూ శ్రద్ధ కలిగి ఆలకించండి. പഴയ നിയമത്തിൽ എങ്ങും കാണാൻ സാധ്യതയില്ലാത്ത ഒരു പദമാണ് ക്രൂശീകരണം. పాత నిబంధనలో ఎప్పుడు కూడా కనబడలేనటువంటి ఒక పదమై ఉన్నది సిలువ వేయబడుట అనేటువంటిది. ഇല്ലേ ഇല്ല, లేనే లేదు. പഴയ നിയമത്തിൽ എങ്ങും അങ്ങനെ ഒരു പദമില്ല, ക്രൂശീകരണം. ఆ పాత నిబంధన గ్రంథములో సిలువ వేయబడుట అనేటువంటి పదము లేనే లేదు. എന്നാൽ അതിനെ പറ്റിയുള്ള പ്രവചനങ്ങളുണ്ട്. కానీ దానిని గురించినటువంటి ప్రవచనములు ఉన్నవి. പഴയ നിയമകാലത്ത് పాత నిబంధన కాలములో ഇതിന് പകരമായ മറ്റു ശിക്ഷാ നടപടികളായിരുന്നു ഉണ്ടായിരുന്നത്. దీనికి బదులుగా వేరొక శిక్షా విధి అనేటువంటిది ఉన్నది. നമ്പർ 1, మొట్టమొదటిది കഴുത്തറുത്ത് കൊല്ലുക. మెడకాయ నరికి వేయించి పక్కన పెట్టడం అనేటువంటిది. നമ്പർ 2, రెండవది കല്ലെറിഞ്ഞു കൊല്ലുക. రాళ్ళు రువ్వి చంపటము అనేటువంటిది. നമ്പർ 3, మూడవది ഞെരുക്കി കൊല്ലുക. ఏమి చేసంటే అమర్తి అణిచి చంపివేయటము. നമ്പർ 4, నాలుగవది തൂക്കിക്കൊല്ലുക. వేలాడు వేసి చంపివేయటము. ഈ 4 ശിക്ഷാ നടപടികൾ അവിടെ നടുവിലുണ്ടായിരുന്നു. ఈ 4 శిక్షా విధులు అనేటువంటివి వారి మధ్యలో ఉండి ఉన్నవి. എന്നാൽ ക്രൂശിച്ചു കൊല്ലുക എന്നുള്ള നടപടി അവിടെ ഇല്ലായിരുന്നു. సిలువ వేయబడుట అనేటువంటి శిక్షా విధి వాళ్ళ మధ్యలో లేనే లేదు. പഴയ നിയമത്തിന്റെയും പുതിയ നിയമത്തിന്റെയും ഇടയിലുള്ള കാലഘട്ടത്തിൽ పాత నిబంధన కొత్త నిబంధన మధ్యలో ఉన్నటువంటి ఆ కాలఘట్టములో ഫിനീഷ്യൻസ് എന്ന് പറയുന്ന ആളുകളാണ് ഈ ശിക്ഷ പുറത്തു കൊണ്ടുവന്നത്. ఫినిషియన్స్ అనేటువంటి వ్యక్తులు ఈ శిక్షా విధిని తీసుకొని వచ్చారు. ഇത് ക്രൂരമായ ഒരു ശിക്ഷാ നടപടിയായിരുന്നു. ఇది చాలా క్రూరమైనటువంటి ఒక శిక్షా విధి అయి ఉన్నది. റോമൻ സാമ്രാജ്യത്തിൽ రోమా సామ్రాజ్యములో 3 തരത്തിലുള്ള ആളുകൾ ഉണ്ടായിരുന്നു. 3 రకాలైనటువంటి ప్రజలు ఉన్నారు. അവർ 3 തരത്തിലുള്ള ആളുകളെ ശിക്ഷിക്കാൻ വേണ്ടിയാണ് ഇത് ഉപയോഗിച്ചിരുന്നത്. ఈ 3 రకాలైనటువంటి ప్రజలు శిక్షించుట కొరకు ఇది వాడటం జరిగింది. റോമൻ ഗവൺമെന്റിന്റെ കീഴിലുണ്ടായിരുന്ന 3 തരത്തിലുള്ള പൗരന്മാർ. రోమా సామ్రాజ్యం కింద ఉన్నటువంటి 3 రకాలైనటువంటి ప్రజలను మనము చూడగలుగుతూ ఉన్నాము. ഒന്ന് ഹൈ ക്ലാസ് ആളുകളെ വിളിക്കുന്നത് പാട്രിയോൺസ് എന്നാണ്. మొట్టమొదటిది ఏమిటంటే ఉన్నతమైనటువంటి వ్యక్తులు అని వారిని పిలిచేటువంటి పేరు ఏమిటి అంటే పాట్రియన్స్ అనేటువంటి పదము. രണ്ടാമത്തെ ജനതയെ വിളിച്ചിരുന്നത് പ്ലീബിയൻസ് എന്നാണ്. రెండవ వ్యక్తులను పిలిచేది ఏమిటంటే ప్లీబియన్స్ అనేటువంటి పదము. മൂന്നാമത്തെ ഗ്രൂപ്പാണ് ഡൂലോസ് അല്ലെങ്കിൽ അടിമകൾ എന്ന് വിളിച്ചിരുന്നു. మూడవది పిలిచేటువంటి పేరు ఏమిటి అంటే డూలోస్ అనేటువంటి పదము. దానికి ఉన్న అర్థం ఏమిటంటే బానిసలు అని అర్థము. അന്നത്തെ കാലത്തൊരു റോമൻ പൗരന് അടിമകൾ ഉള്ളത് സാധാരണ സംഭവമായിരുന്നു. ఆ రోజు ఆ కాలఘట్టంలో రోమాలో ప్రజలు బానిసలుగా ఉండటం అనేటువంటిది ఒక విధానం అయిపోయి ఉన్నది. ഏതെങ്കിലും ഒരു അടിമ കുറ്റം ചെയ്താൽ ఏదైనా ఒక తప్పు చేస్తే ఆ బానిసుడు കർശന നടപടി ഉണ്ടാകും. കർശനമായ നടപടി, ഭീകരമായ వాళ్ళకి భయంకరమైనటువంటి శిక్షావిధి అనేటువంటిది ఉంటుంది. അങ്ങനെയുള്ളവരെ శిక్షిക്കാനായി കണ്ടെത്തിയ മാർഗമായിരുന്നു ക്രൂശീകരണം. అలాంటి వారి కొరకు ఏర్పాటు చేయబడినటువంటిది ఉన్నది ఈ సిలువ వేలాడు వేయుట అనేది, సిలువ వేయబడుట అనేది. 2 തരത്തിലുള്ള തടികൾ ഉപയോഗിച്ചാണ് ക്രൂശ് നിർമ്മിച്ചത്. 2 రకాలైనటువంటి చెక్కలను ఉపయోగించి ఈ యొక్క సిలువ వేయటం జరుగుతుంది. ഒന്ന് തിരശ്ചീനമായ തടി, ఒకటి నిలువు కొమ్మ, 2 ലംബമായ തടി. ఒకటి అడ్డుకర్ర. ഈ തടികൾ ഉപയോഗിച്ചാണ് ക്രൂശ് ഉണ്ടാക്കിയിരുന്നത്. ఈ యొక్క కొయ్యలను ఉపయోగించి సిలువను తయారు చేయటం జరుగుతుంది. ക്രക്സ് എന്നാണ് ലാറ്റിൻ പദം. ക്രക്സ് లాటిన్ పదము క్రక్స్ అనేటువంటి పదము. അതിന്റെ ഇംഗ്ലീഷ് പദമാണ് ക്രോസ്, ക്രൂശ്. దాని ఇంగ్లీష్ పదము ఏమైనదంటే క్రాస్ అని ఉన్నది, సిలువ. നമ്മൾ പടത്തിൽ കാണുന്നത് പോലെ കൈവെള്ളയിലല്ല ആണി അടിക്കുന്നത്. మనము చూసిన పటములో చూసిన విధముగా చేతిలో కాదు మేకులు కొట్టేది. നമ്മൾ വാച്ച് കെട്ടുന്ന ഈ മണിബന്ധത്തിലാണ് അവർ ആണി അടിച്ചിരുന്നത്. మనము వాచి పెట్టుకునే ఈ యొక్క భాగం ఉన్నదే, ఈ భాగంలో వాళ్ళు మేకులు కొట్టడం జరుగుతుంది.
ചില അടിമകളെ അങ്ങനെ ക്രൂശിച്ച് അവിടെ മണിക്കൂറുകൾ കിടത്തും. అలా కొందరి బానిసలను అక్కడ సిలువ వేసి గంటల తరబడి అక్కడ ఉంచి చంపివేయటం జరిగింది. ഇങ്ങനെ ആണി അടിച്ചിട്ട് അവർ ഒരു പ്രത്യേക ഉപകരണം വെച്ചിട്ട് തിരിക്കുമ്പോൾ ശരീരത്തിലെ രക്തഞരമ്പുകളിൽ മുറിവുണ്ടായി രക്തം മുഴുവനും വാർന്നൊഴുകും. వీరు అలాంటి ఒక మేకును తీసుకొని కొట్టి ఆ యొక్క యంత్రముతో వాడి చేసినప్పుడు ఈ యొక్క నరములో నుండి రక్తమంతా కారి మరణించే విధముగా ఉన్నారు. എന്നിട്ട് അവർ പറയും, ఆ తర్వాత వారు చెప్తారు, ക്രൂശിക്കപ്പെട്ടവൻ ആ തൂണിൽ തന്നെ തടിയിൽ തന്നെ കിടക്കണം. ఆ సిలువలో మరణించిన వ్యక్తి ఆ సిలువ మీదనే అలాగనే ఉండిపోవాలి. എന്തിനാണ് അവിടെ തന്നെ കിടത്തിയിരിക്കുന്നത്? ఎందుకని అక్కడే అలాగ వదిలివేయటం జరుగుతుంది? രാത്രിയിലെ തണുപ്പും రాత్రి చలికి പകലത്തെ സൂര്യപ്രകാശവും పగులు సూర్యుని ప్రకాశమునకు കൊണ്ട് ഈ ശരീരം ഉണങ്ങി കരിനീലിച്ച ഒരു വല്ലാത്ത പ്രാകൃതമായി മാറും. ఇది ఏమైపోతుందంటే ఈ దేహం అంతా కూడా ఎండి రాత్రికి మంచుకు తడి చేసి ఒక భయంకరమైన ఆకారంగా మారిపోతుంది. కాబట్టి ഇവരുടെ ജീവൻ മണിക്കൂറുകൾ എടുത്തു മാത്രമാണ് പോകുന്നത്. వీరు కొన్ని గంటల వ్యవధిలోనే వీరు పోవటము జరుగుతుంది. അങ്ങനെ വേദന സഹിച്ച് അവിടെ കിടക്കണം. అలా వేదన సహించి ఆ శిలువ మీద ఉండాలి. അങ്ങനെ വേദന സഹിച്ച് കിടക്കുമ്പോൾ అలా వేదన సహించి ఆ శిలువ మీద ఉన్నప్పుడు കഴുകന്മാർ വന്ന് ഇവരുടെ ശരീരങ്ങളെ കൊത്തിപ്പറിക്കും. అక్కడికి గద్దలు అనేటువంటి వచ్చి ఆ దేహమును తినివేయటం జరుగుతుంది. ഇവരുടെ കുടലുകളും മാംസകഷ്ണങ്ങളും കഴുകന്മാർ പറിച്ചു തിന്നും. వారి లోపల ఉన్న అంతర అవయవములు మాంసములు అంతా కూడా తినివేయటం జరుగుతుంది. താഴെ വീഴുന്ന മാംസങ്ങൾ കുറുക്കന്മാരും പട്ടിയും തിന്നും. ఆ కింద పడే అటువంటి మాంసపు ముక్కలను కుక్కలను నక్కలను వచ్చి తినివేయటం జరుగుతుంది. ഇങ്ങനെ ഉരുകി ഇളകി ശരീരഭാഗങ്ങൾ ഓരോന്നായി മണ്ണിലേക്ക് ഇറങ്ങി വീഴും. ఇలా ఆ యొక్క శిలువ మీద ఆ మొక్కలు పడి ఈ మొక్కలు పడి అలాగే ఎండి అయిపోయేదంతా కింద పడి మన్ను పాలైపోవటం జరుగుతుంది. ഒരാളെ ക്രൂശിക്കുമ്പോൾ ఒక వ్యక్తిని శిలువ వేసేటప్పుడు അദ്ദേഹം ആ മനുഷ്യൻ ചെയ്ത തെറ്റെന്താണെന്നാണ് ആ ക്രൂശിന്റെ മുകളിൽ എഴുതി വെക്കുന്നത്. ఆ మనుషుడు చేసిన పాపము ఏమిటో ఆ శిలువ పైన రాయటము జరుగుతుంది. കുറ്റം തെറ്റ് అతడు చేసిన తప్పు ఏమిటో അതാണ് എഴുതി വെക്കുന്നത്. అది రాసి ఉంచుతారు ఆ శిలువ పైన. ഉയർന്നൊരു സ്ഥലത്ത് ക്രൂശിൽ അതിനെ കിടത്തുമ്പോൾ നാട്ടുകാർ പറയും, ఎత్తైన ఒక స్థలములో శిలువ వేసి ఉంచినప్పుడు ఆ యొక్క గ్రామస్తులు అంటూ ఉంటారు, ഇനിയും ആരും ഈ തെറ്റാവർത്തിക്കരുത്. ఇలా ఎవరు పాపము చేయకూడదు తప్పు చేయకూడదు అని అంటారు. ഇങ്ങനെ ചെയ്താൽ ഇങ്ങനെ തന്നെ സംഭവിക്കും. ఒకవేళ నీవు ఇలాగేదైనా తప్పు చేస్తే నీకు కూడా ఇదే విధముగా జరుగుతుంది. ഇത് കണ്ട് ഭയപ്പെട്ട് മനുഷ്യർ തെറ്റുകളിൽ നിന്നും മാറുമെന്നവർ വിശ്വസിച്ചു. వాళ్ళు ఏమి నమ్మారంటే ఈ శిలువ వేసిన విధానమును చూసి ఈ చావును చూసి భయపడి వేరొకరు పాపము చేయకుండా ఉంటారేమో అని అనుకున్నారు. వారు റോമിൽ വിശേഷമായ മറ്റൊരു വിശ്വാസമുണ്ടായിരുന്നു. రోమాలో ఇంకొక నమ్మకం అనేటువంటిది ఉన్నది. ഇങ്ങനെ ക്രൂശിക്കപ്പെട്ടവൻ അടിമയാണ്. ఇలా శిలువ వేయబడినటువంటి వ్యక్తి బానిసుడు అని అర్థము. അവൻ ശാപമാണ്. అతడు ఒక శాపగ్రస్తుడు అని. അതുകൊണ്ട് തന്നെ ఆ కారణమును బట్టే അവരുടെ ശരീരം వాళ్ళ యొక్క దేహము ഭൂമിയിൽ അടക്കം ചെയ്യുകയില്ല. భూమిలో సమాధి చెయ్యరు. എന്താണ് അങ്ങനെ ചെയ്യാത്തത്? ఎందుకని వారిని భూమిలో సమాధి చెయ్యరు? അവർ വിശ്വസിച്ചു వారు నమ్మినారు ഭൂമി ഒരു ദേവനാണ്. భూమి ఒక దైవము అని. ഈ ശപിക്കപ്പെട്ടവന്റെ ശരീരം അടക്കം ചെയ്താൽ ఈ యొక్క శపించబడిన యొక్క వ్యక్తి యొక్క దేహమును భూస్థాపన చేస్తే ഭൂമിയും ശാപമായി മാറും. భూమి కూడా శాపముగా మారిపోతది. അതുകൊണ്ട് ഒരു കാരണവശാലും ఆ కారణమును బట్టి ക്രൂശിൽ നിന്ന് ശവശരീരം ഇറക്കില്ല. ఆ శిలువ మీద నుండి మరణించిన వ్యక్తి శవాన్ని కిందికి తీయరు. എന്നാ പിന്നെ വെള്ളത്തിൽ ഒഴുക്കി കളയോ? ఒకవేళ నీటిలో ప్రాణవేస్తారా? ഇല്ലേ ഇല്ല. లేనే లేదు. കാരണം എന്താണ്? కారణం ఏంటి? റോമക്കാരുടെ ദൈവമാണ് ജലദേവത. ఓ రోమీల యొక్క దేవుడై ఉన్నాడు ఆ జల దేవుడై ఉన్నాడు, గంగా దేవుడై. ആ ജലത്തിൽ ഇട്ടാലും അത് അശുദ്ധമായി മാറും. అది నీళ్ళలో వేసినా కూడా అపవిత్రమైపోతది. എന്നാ പിന്നെ തീയിൽ ദഹിപ്പിച്ച് കളഞ്ഞുകൂടെ? మరి అది అగ్నిలో వేస్తే కాలిపోతది కదా? ഇല്ലേ ഇല്ല. లేనే లేదు. കാരണം അഗ്നിയും కారణం അവരുടെ ദേവനാണ്. అగ్ని కూడా వారి యొక్క దేవుడై ఉన్నాడు. ഭൂമിയിൽ അടക്കില്ല, భూమిలో సమాధి చేయరు, വെള്ളത്തിൽ ഒഴുക്കില്ല, నీటిలో ప్రాణవేరు, തീയിൽ ദഹിപ്പിക്കില്ല. అగ్నిలో కాల్చరు. അത്രയ്ക്ക് ശപിക്കപ്പെട്ടതാണ്. అంత శపించబడినటువంటి వ్యక్తులై ఉన్నారు. അത്രയ്ക്ക് കുറ്റക്കാരനാണ്. అంత తప్పు చేసిన వ్యక్తి అయి ఉన్నాడు. ഈ ശരീരം ഇങ്ങനെ കിടന്ന് അഴുകി പഴുത്ത്
ఈ యొక్క దేహం అలాగ సెలవులో ఉండి ఎండిపోయి ఆరిపోయి అయిపోయి అంతా പക്ഷികളും മൃഗങ്ങളും വന്ന് കടിച്ചു പറിച്ച് పక్షులు వచ్చి పీక్కొని మాంసమును, జంతువులు వచ్చి మాంసమును తినివేయటం జరుగుతుంది. അങ്ങനെ തന്നെ തീരണം. అదే విధముగా వాడు అయిపోవాలని జీవితం. അതാണ് ക്രൂശീകരണം. అదే సిలువ వేయబడుట అంటే. എന്നാൽ అయితే അവന്റെ ശരീരം ഒടിഞ്ഞു പോയില്ല, അവന്റെ അസ്ഥികളിൽ ഒന്നും ഒടിഞ്ഞു പോയില്ല എന്ന വചനത്തിന് നിവർത്തി വരേണ്ടതിന് వాక్యములో నెరవేర్పు జరుగునట్లుగా ఆయన యొక్క మాంసము కుళ్ళు పట్టలేదు, ఆయన ఎముకలు ఒక్కటి కూడా ఎండిపోలేదు అని వాక్యము చెప్పిన రీతిగా ആ വചനം നിറവേറേണ്ടതിന് ఆ యొక్క వాక్య నెరవేర్పు కొరకు യേശുവിന്റെ ശവശരീരം സൂക്ഷിക്കേണ്ട പത്രോസും യാക്കോബും യോഹന്നാനും ഒക്കെ ഓടിപ്പോയപ്പോൾ ఆ యొక్క యేసయ్య సిలువ వేయబడినప్పుడు పేతురు యోహాను దానిని చూసి పారిపోయినప్పుడు അരിമത്യക്കാരനായ യോസഫിനെ കർത്താവ് എഴുന്നേൽപ്പിച്ചു. అరిమతయ యోసేపు అనేటువంటి వ్యక్తిని దేవాది దేవుడు లేవనెత్తాడు. നഥനയേലിനെ ദൈവം എഴുന്നേൽപ്പിച്ചു. నతానియేలుని దేవుడు లేవనెత్తాడు. അവരുടെ ഉള്ളിൽ ആശങ്കയുണ്ട്. వారి లోపల ఆశయం అనేటువంటిది ఒకటి ఉన్నది. ചെന്ന് ചോദിക്കാൻ പറ്റുമോ? వెళ్ళి అడగగలుగుతామా? ചോദിച്ചാൽ കിട്ടാൻ സാധ്യതയുണ്ടോ? ఒకవేళ ఆ యొక్క వ్యక్తి దగ్గరికి వెళ్ళి అడిగితే ఈ దేహం మనకు లభిస్తుందా? കിട്ടിയാൽ അടക്കം നടക്കുമോ? ఒకవేళ ఈ యొక్క దేహం మనకు లభిస్తే సమాధి చేయబడుతుందా? ധൈര്യം സംഭ്രമിച്ച് ధైర్యమును సహించి അവർ രണ്ടുപേരും കൂടെ వారిద్దరు కూడా പീലാത്തോസിന്റെ അടുക്കൽ ചെന്ന് പറഞ്ഞു, పిలాతు ఎద్దుకు వెళ్ళి అడుగుతున్నారు, ഞങ്ങൾക്ക് ഈ ശരീരം വേണം, మాకు ఈ దేహము కావాలి, ഞങ്ങൾക്ക് ഈ ശരീരം വേണം. మాకు ఈ దేహము కావాలి. കഴുകന്മാർക്ക് ഇട്ടുകൊടുക്കില്ല, ఇది మేము రాబందులకి ఇచ్చివేయము, കുറുക്കന്മാർക്ക് കടിച്ചു പറിക്കാൻ കൊടുക്കില്ല. ఇది నక్కలు తినివేయటానికి మేము అనుమతి ఇవ్వము. അവന്റെ ശരീരം ഞങ്ങൾക്ക് വേണം. ఆయన దేహము కావాలి. അടിച്ച് പൂസായിരിക്കുന്ന പീലാത്തോസ് అలా మద్యపానము చేసి కూర్చున్నటువంటి పిలాతు കൊണ്ടുപോയിക്കോളാൻ പറഞ്ഞു. ఏమన్నాడంటే తీసుకెళ్లిపోండి, കൊണ്ടുപോയിക്കോളാൻ പറഞ്ഞു. తీసుకెళ్లిపోండి. നിങ്ങൾ എന്റെ കൂടെ ഉണ്ടോ? మీరందరూ ఇక్కడే ఉన్నారా నాతో పాటు? അവർ ആ ശരീരം എടുത്തോണ്ട് പോയപ്പോൾ వారు ఆ దేహమును తీసుకొని వచ్చినప్పుడు അല്പം മുമ്പ് ഇറങ്ങിപ്പോയവന്മാര് പറഞ്ഞു, కొంత ముందుగా దిగి వెళ్ళిపోయినటువంటి వ్యక్తులు అంటున్నారు, എടുത്തു മായ്ക്കണമെന്ന് പറഞ്ഞു വന്നില്ലേ? ఆ బోటు తీసివేయాలని కొంతమంది వచ్చారు కదా, వచ్చి అడిగారు లేదా? അവര് വന്ന് പറഞ്ഞു, వారు వచ్చి చెప్పారు, ഈ കള്ളൻ ജീവനോടിരിക്കുമ്പോ ఈ యొక్క దొంగ జీవముతోనే ఉన్నప్పుడు പറഞ്ഞിട്ടുണ്ട് മൂന്നാം ദിവസം എഴുന്നേൽക്കുമെന്ന്. ఆయన చెప్పాడు మూడవ రోజు నేను లెగుస్తాను అని. ഒരു കാരണവശാലും അത് സംഭവിക്കരുത്. ఒక్క కారణం చేతైనా అది సంఘటన జరగకూడదు. അവനെ എവിടെ കൊണ്ടുവെക്കുന്നോ అతన్ని ఎక్కడికి తీసుకెళ్లి పెడతారో അതിന് കാവൽ നിർത്തണം. దాని దగ్గర కావలి కాసే కావలిగాళ్ళని ఉంచాలి. ആരും ആ ശരീരം എടുത്തോണ്ട് പോയിട്ട് ഉയർത്തെഴുന്നേറ്റെന്ന് കള്ളത്തരം പറയരുത്. ఎవరు కూడా ఈ దేహమును తీసుకొని వెళ్ళిపోయి ఎక్కడో దాచేసి ఇతడు లేచాడు అని చెప్పి అబద్ధపు మాట పలకకూడదు అని പീലാത്തോസ് അവിടെ ഇരുന്നോണ്ട് പറഞ്ഞു, పిలాతు అక్కడ నుండి చెప్పాడు, നിങ്ങൾ ആ ആവോളം ചെയ്തു, మీరు కావాలంటే మీరు ఆ పని చేసుకోండి, പടയാളികളെ നിർത്തിക്കൂ, ఆ సైన్యాధిపతులు పెట్టేసుకోండి సైనికుల్ని. അവൻ ഉയർത്തെഴുന്നേൽക്കരുത്. ఆయన లేవనెత్తకూడదు. ശമ്പളം കൊടുത്ത പടയാളികൾ കാവൽ നിന്നു. జీతం పెట్టి కావలి వారిని అక్కడ ఉంచటము జరిగింది. പാറയിൽ വെട്ടിവെച്ചൊരു കല്ലറയ്ക്കകത്ത് യേശുവിന്റെ ശരീരം വെച്ചു. రాతిలో ఉంచబడినటువంటి ఆ యేసు దేహము പാറയിൽ വെച്ചു. ఆ రాతి లోపల సమాధి చేసి పెట్టడం జరిగింది. അതിന് ചുറ്റും ചങ്ങല വെച്ചു. ఆ రాతిని ఆ సమాధికి రాయిని తరలించి పెట్టారు. ఆ యొక్క రాతికి చైన్ కట్టి వేయటం జరిగింది. റോമൻ ഗവൺമെന്റിന്റെ മുദ്ര കുത്തി ఆ రోమా సైన్యం యొక్క ముద్ర వేయటం జరిగింది. പറഞ്ഞു, ഒരിക്കലും അവനെ ഇവിടുന്ന് കൊണ്ടുപോകാൻ പാടില്ല. ఒక్కసారి కూడా ఇతను ఇక్కడికి తీసుకొని ఇక్కడి నుంచి తీసుకొని వెళ్ళడానికి సాధ్యత లేదు అని അവർ കാവൽ നിന്നു. వారు కావలి కాశారు. അതിനെ ഉറപ്പിച്ചു. దానిని స్థిరపరిచారు. అక్కడ കല്ലുരുട്ടി വെച്ചു. ఆ రాతిని అక్కడ అడ్డుగా ఉంచారు. എന്നാൽ ദേശമേ, అయితే ఓ ప్రజలారా, മൂന്നാം ദിവസം మూడవ రోజు കല്ലറയെ പൊട്ടിച്ച് ఆ యొక్క రాతిని తరలించి അവൻ ഉയർത്തെഴുന്നേറ്റു. ఆయన లేవనెత్తబడటం జరిగింది. കല്ലറയ്ക്ക് അവനെ ഒതുക്കി വെച്ചാൻ കഴിഞ്ഞില്ല. ఆ యొక్క రాయి సమాధి అతన్ని అణిచివేయలేకపోయింది. ആ സത്യത്തെ ഇന്ന് രാത്രിയിൽ ഇവിടെ ഉറക്കെ പറയട്ടെ. ఆ యొక్క సత్యముని ఈ రాత్రి ఇక్కడ బిగ్గరగా చెప్పనీయండి. കല്ലറയെ ജയിച്ചവൻ ഉയർത്തെഴുന്നേറ്റു. ఆయన సమాధిని జయించి పునరుద్ధరణై లేచాడు. അതുകൊണ്ട് ആ സത്യം ഞങ്ങൾ ഉറക്കെ പ്രഖ്യാപിക്കുന്നു. ఆ కారణమును బట్టి ఆ సత్యమును మేము బిగ్గరగా కేకలు వేసి చెబుతున్నాము. മറ്റൊരുത്തനിലും രക്ഷയില്ല. ఏ వ్యక్తిలో కూడా రక్షణ లేదు. നാം രക്ഷിക്കപ്പെടുവാൻ మనము రక్షింపబడాలి అంటే ആകാശത്തിന്റെ കീഴിൽ ఆకాశము కిందనే
ചോവിനടിച്ച് കർത്താവിന് നന്ദി പറഞ്ഞ దగ్గరగా చప్పట్లు కొడుతూ దేవాది దేవుడికి కృతజ్ఞతలు చెల్లించుదాం. ശക്തിയോട് കരമടിച്ച് దగ్గరగా చప్పట్లు కొడుతూ ഹല്ലേലൂയ. హల్లెలూయా, He is alive. ఆయన జీవముతో ఉన్నాడు. പാസ്റ്റർ നോയൽ എന്തിനാണ് ഈ മീറ്റിംഗ് ഇവിടെ ക്രമീകരിച്ചത്? పాస్టర్ నోయల్ ఎందుకు ఈ మీటింగ్ ఇక్కడ ఏర్పాటు చేశారు? ഒരു കാര്യം ഒരു സത്യം ഗംഭലഗുഡത്തോട് വിളിച്ചു പറയാനാണ്. ఒక సత్యమున గంపల గొడవ ప్రజలకు కేక వేసి చెప్పుట కొరకు. యేసు జీవిക്കുന്നു. యేసు జీవముతో ఉన్నాడు. ఆమేన్. ఆమేన్. സന്തോഷമുണ്ടെങ്കിൽ കരമുയർത്തി సంతోషం ఉంటే రెండు చేతులు పైకి చేసి എന്താണ് ക്രൂസ് എന്ന് നിങ്ങൾ കേട്ടു. ఏమిటి సిలువను గురించి మీరు ఏం విన్నారు? എങ്ങനെയാണ് ക്രൂശീകരണം എന്നും നിങ്ങൾ ചെറുതായിട്ട് കേട്ടു. ఎలాగూ సిలువ వేయబడుట అనేటువంటిది చిన్న మాటలతో మీరు విన్నారు. അനേകർ ക്രൂശിക്കപ്പെട്ടിട്ടുണ്ടെങ്കിലും అనేకులు సిలువ వేయబడి ఉన్నప్పటికీ എന്നാൽ യേശുവിന്റെ ക്രൂശീകരണം വ്യത്യസ്തമായി. కానీ యేసయ్య సిలువ వేయబడినటువంటి విధానము వ్యత్యాసమైనటువంటిదై ആ ఉన్నది. ക്രൂശീകരണത്തിലൂടെ ഒന്നാമത് നമുക്ക് ലഭിച്ചു ఆ యొక్క సిలువను గూర్చినటువంటి మొదటి లభ్యత ఏంటో మనం పొందుకుని ఉన్నాం. റോമാലേഖനം రోమిలకు రాసిన పత్రిక 3-ാം അധ്യായം 3వ అధ్యాయము 25-ാമത്തെ വാക്യം. 3వ అధ్యాయము 25వ వచన భాగము. റോമാലേഖനം రోమిలకు రాసిన పత్రిక 3-ാം അധ്യായം 3వ అధ్యాయము 25-ാമത്തെ വാക്യം. 25వ వాక్య భాగము. ക്രൂശീകരണത്തിലൂടെ നമുക്ക് എന്ത് ലഭിച്ചു? ఈ యొక్క సిలువ ద్వారా మనకు లభించింది ఏమిటి? വായിച്ചാട്ടെ. చదవండి. 3:25. పూర్వము చేయబడిన పాపములను దేవుడు తన ఒరిమి వలన ఉపేక్షించినందున ఆయన తన నీతిని కనపరచవలనని క్రీస్తు యేసు రక్తమునందలి విశ్వాసము ద్వారా ఆయనను కరుణాధారముగా బయలుపరచబడాను. ആമേൻ. ఆమేన్. ബൈബിൾ പറയുന്നു, బైబిల్ సెలవిస్తుంది, വിശ്വസിക്കുന്നവർക്ക് విశ్వసించే అటువంటి వారికి ക്രൂശിൽ ചൊരിഞ്ഞ രക്തം മൂലം ఆ యొక్క సిలువ ద్వారా కార్చబడిన ఆ రక్తము ద్వారా പാപത്തിന് പ്രായച്ചിത്തം ലഭിക്കുവാൻ పాపమునకు ప్రాయశ్చిత్తము లభించుట కొరకు യേശു ക്രൂശിക്കപ്പെട്ടു. యేసయ్య సిలువ వేయబడ్డాడు. ഗംഭലഗുണ്ടവേ, గంపలగుడుమా, ഇന്ന് രാത്രി നിങ്ങളോട് വിളിച്ചു പറയട്ടെ, ఈ రోజు రాత్రి మీతో కేక వేసి చెప్పనీయండి, പാപത്തിന് വേറൊരു പരിഹാരവുമില്ല. పాపమునకు వేరే ఎటువంటి పరిహారము లేనే లేదు. ഒറ്റ പരിഹാരം, ఒకే ఒక పరిహారము, യേശു ചൊരിഞ്ഞ രക്തം. యేసయ్య చిందించిన ఆ రక్తము. ആ രക്തത്തിൽ ഒരാൾ വിശ്വസിച്ചാൽ, ఆ రక్తం యందు ఒక వ్యక్తిని విశ్వసించినట్లయితే, నమ్మినట్లయితే, ആ രക്തത്തിൽ ഒരാൾ വിശ്വസിച്ചാൽ ఆ రక్తం యందు విశ్వాసము ఒక వ్యక్తి ఉంచితే അവന്റെ പാപം പരിഹരിക്കപ്പെടും. అతని యొక్క పాపము పరిహరించబడుతుంది. ഞങ്ങളുടെ നാട്ടിൽ మా యొక్క ప్రదేశంలో, ഞങ്ങളുടെ നാട്ടിൽ మా యొక్క కేరళలో എല്ലാ വർഷവും ప్రతి సంవత్సరము ചില പ്രത്യേക സ്ഥലങ്ങളിൽ కొన్ని ప్రత్యేక స్థలాల్లో പാപത്തിന് പരിഹാരം ലഭിക്കാനായി പോകാറുണ്ട്. పాపమునకు పరిహారం కొరకు వెళుతూ ఉన్నారు. എന്നാൽ ബൈബിളിന്റെ അടിസ്ഥാനത്തിൽ కానీ బైబిల్ పునాదులలో ഇന്ന് രാത്രിയിൽ ఈ రోజు రాత్రి നിങ്ങളോട് പറയട്ടെ, మీతో చెప్పనండి, പാപത്തിന് ഒരു പ്രവൃത്തികളും പരിഹാരമല്ല. పాపముకు ఎటువంటి క్రియల ద్వారా పరిహారము లేదు. ഒരേ ഒരു പരിഹാരം, ఒకటే ఒకటి పరిహారము, യേശുവിന്റെ രക്തം. యేసయ్య రక్తం మాత్రమే పాపమునకు పరిహారము. യേശുവിന്റെ രക്തം యేసయ్య రక్తము ഇന്ന് രാത്രിയിൽ നിന്റെ പാപത്തെ പരിഹരിക്കും. ఈ రోజు రాత్రి నీ పాపములకు పరిహారము നീ కలుగజేస్తుంది. ചെയ്ത പാപ സ്വഭാവങ്ങൾ, నీవు చేసిన ప్రతి పాపము స్వభావము, നിന്നെ ഭരിക്കുന്ന പാപം నిన్ను ఏలుతున్నటువంటి పాపము ഒരുപക്ഷെ നിന്റെ ശരീരത്തിൽ ഡിപ്രഷൻ കൊണ്ടുവന്നിടുമായിരിക്കും. ఒకవేళ నీ యొక్క దేహములోనికి డిప్రెషన్ తీసుకొని അത് రావచ్చు. രോഗം കൊണ്ടുവന്നിട്ടിരിക്കാം. అది ఒక రోగము రూపములో నీలో എന്നാൽ ఉంచవచ్చు. ആ ഇരിക്കുന്ന ഇരിപ്പ്, ఆ యొక్క కూర్చున్న స్థలాలు, ആ കൈ ഉയർത്തിക്കൊണ്ട് ఆ ఆ చేతులు పైకి చాచి, യേശുവേ, యేసయ్యా, നിങ്ങളുടെ രക്തം കൊണ്ട് నీ రక్తము ద్వారా എന്നെ കഴുകണമെന്ന് പറഞ്ഞാൽ నన్ను కడగండి అయ్యా. ആ രക്തത്തിന് ഇന്നും നിന്നെ കഴുകുവാൻ കഴിയും. ఆ యొక్క రక్తం ఈ రోజు నిన్ను కడుగుటకు సాధ్యమవుతుంది. എത്ര പേര് ആ യേശുവിന്റെ രക്തത്തിൽ വിശ്വസിക്കുന്നു? ఎంతమంది ఆ యేసు రక్తమును నమ్ముచున్నారు? Thank you, Jesus. అమూల్యమైన రక్తము, నిష్కలంకమైన రక్తము,
అమూల్యమైన రక్తము, నిష్కలంకమైన రక్తము, యేసు రక్తము, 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 యేసు రక్తము, రక్తము, రక్తము. Amen. ഇന്ന് രാത്രിയിലും യേശുവിന്റെ രക്തത്തിൽ വിശ്വസിക്കുന്നവരുണ്ടെങ്കിൽ ഒന്ന് സ്തുതിച്ചാട്ടെ. ఈ రోజు రాత్రి ఆ యేసయ్య రక్తం యందు విశ్వాసం ఉంచినటువంటి వారు నమ్మే వాళ్ళు ఉంటే చేయి పైకి ఎత్తండి, ఆయన స్తుతించుదాం. നമുക്കത് ഒന്നുകൂടെ പാടണം ജിതിനെ. మనం మరొకసారి ఆ పాట పాడాలి. జితిన్ గారు, ആളുകൾ ചോദിക്കാറുണ്ട്, ప్రజలు ఇలా అడుగుతూ ఉంటారు, 2000 വർഷങ്ങൾക്ക് മുമ്പ് 2000 సంవత్సరాల క్రితమే ചൊരിഞ്ഞ രക്తం ഇന്നും സൗഖ്യമാക്കുമോ? చిందించబడినటువంటి రక్తం ఈ రోజు కూడా స్వస్థత కలుగు చేస్తుందా? പാപത്തെ കഴുകുമോ? పాపమును కడుగుతుందా? ഒരു ఉదాహരണം പറയാം. ఒక ఉదాహరణ చెప్తాను. നമ്മുടെ തലയ്ക്ക് മുകളിൽ അല്പം നേരം മുമ്പ് വരെ കത്തി ജ്വലിച്ചു നിന്നൊരു സൂര്യനുണ്ട്. మనకి కొంత సమయం ముందుగానే భగభగా మండుచున్నటువంటి ఒక సూర్యుడు ఉండి ఉన్నాడు. ഇന്ന് ചൂടുണ്ടായിരുന്നു? ఈ రోజు వేడిగా ఉన్నదా? పగటి కాలంలో వేడి ఉందా మీకు? ചൂട് കുറഞ്ഞുകൊണ്ടിരിക്കുകയാണ്, ചൂട് കൂടിക്കൊണ്ടിരിക്കുക. వేడి తగ్గుతూ ఉన్నదా? వేడి పెరుగుతూ ఉన్నదా? ഇത്രയും വർഷം പഴക്കമുള്ള ദൈവം സൃഷ്ടിച്ച സൂര്യൻ ഇത്രയും ശക്തി ഉണ്ടെങ്കിൽ, ఇంత దేవుడు సృష్టించినటువంటి ఈ సూర్యుడికి ఎన్నో సంవత్సరాల కాలఘట్టముగా ఉన్నటువంటి ఈ సూర్యుడికి സൃഷ്ടിച്ചവന്റെ രക്തത്തിന് എത്രമാത്രം ശക്തിയുണ്ട്? ఆ సూర్యుడికి అంత శక్తి ఉంటే ఆ సూర్యుడిని సృష్టించినటువంటి సృష్టికర్త అయినటువంటి దేవునికి ఎంత శక్తి ఉండి ఉంటది? ഒന്നുകൂടെ പരവാസം. అక్కడ చూసినట్లయితే ఈ యొక్క సూర్యుడిని సృష్టించినటువంటి ఆ సూర్యుడికి అంత శక్తి ఉంటే దానిని సృష్టించిన సృష్టికర్త అయినటువంటి ఆ జీవము కలిగినటువంటి దేవునికి ఇంకా ఎంత శక్తి ఉంటది? രണ്ട് കരം അടിച്ചോണ്ട് ഒരിക്കൽ കൂടെ യേശു രക്തമോ, രക്തമോ, రెండు చేతులు చప్పట్లు కొడుతూ, యేసు రక్తము, రక్తము, യേശു രക്തമോ, രക്തമോ, రక్తము, అమూల్యమైన రక్తము, నిష్కలంకమైన రక్తము, అమూల్యమైన రక్తము, నిష్కలంకమైన రక్తము, യേശു രക്തമോ, రక్తము, రక్తము, యేసు రక్తము, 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 యేసు రక్తము, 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 యేసు రక్తము, రక్తము, రక్తము. ഹല്ലേലൂയ. హల్లెలూయా. ഈ രാത്രിയിൽ ఈ రోజు రాత్రి ആ രക്തത്തിന്റെ ശക്തി ఆ రక్తమునకున్న శక్తి ഇതിനകത്ത് അതിഭയങ്കരമായി പ്രവർത്തിക്കുന്നു. ఇక్కడ గొప్ప కార్యాలు చేయబోతున్నది. ആരെയാണ് ഈ രക്തം കഴുകുന്നത്? ആരെയാണ് കഴുകുന്നത് രക്తం? ఈ యొక్క రక్తం ఎవరు కడిగేది? എങ്ങനെയാണ് ഈ രക്തം കഴുകുന്നത്? ఈ యొక్క రక్తం ఏ విధముగా కడుగుతుంది? ఎవరిని కడుగుతుంది? എല്ലാവരെയും കഴുകുമോ ഈ രക്తం? అందరినీ ఈ రక్తము కడుగుతుందా? ഒരു ഉദാഹരണം പറയാം. ఒక ఉదాహరణ చెప్తాను. നിങ്ങളുടെ വീട്ടിൽ മനോഹരമായ സോപ്പ് ഉണ്ടെന്നിരിക്കട്ടെ. మీ ఇంట్లో ఒక మనోహరమైనటువంటి సోప్ ఉందనుకోండి, సబ్బు, പിയേഴ്സോ, പോൺസോ, పియర్స్, ఇంకేదైనా സാന്തൂറോ, ലൈബോയോ, లైబాయో, സിന്തോളോ, సింతాలో, എന്തുമായിക്കൊള്ളട്ടെ, ఏదైనా సోపు కానివ్వండి, అది ഇത് അലമാരിക്കകത്തിൽ ഇരുന്നാൽ നമ്മുടെ അഴുക്ക് പോകുമോ? ఇది ఆ సెల్ఫ్ లో ఉంటే మనం మురికి పోతుందా? പിന്നെ എന്ത് ചെയ്യണം? నేను ఏం చెయ్యాలి మరి? വെള്ളം ഒഴിച്ചിട്ട് నీళ్లు పోసుకొని ആ സോപ്പ് എടുത്ത് നമ്മുടെ ശരീരത്തിൽ ഇടുമ്പോഴാണ് അഴുക്ക് പോകുക. ఆ యొక్క సోపుని తీసుకొని మన దేహం మీద రాసుకుంటూ ఉన్నప్పుడు మన మురికి తొలగిపోతది. ഇതുപോലെ అదే విధముగా യേശുവിന്റെ രക്തം యేసయ్య రక్తం ഇന്നും കഴുകുവാൻ ശക്തമാണ്. ఈ రోజు కడుగుటకు కూడా శక్తివంతమైనది. എന്നാൽ വിശ്വസിച്ചുകൊണ്ട് ఆ నీ నమ్మకమును బట్టి എന്നെയും കഴുകണമെന്ന് പറഞ്ഞ, నన్ను కూడా నీ రక్తంతో కడుగయ్యాని చెప్తే, എന്നെയും ശുദ്ധീകരിക്കണമെന്ന് പറഞ്ഞ, నన్ను కూడా పరిశుద్ధ పరిచయాన్ని చెప్తే, ഈ യോഗം കഴിഞ്ഞിട്ടല്ല, ఈ యొక్క మీటింగ్ తర్వాత కాదు, 6 മാസം കഴിഞ്ഞിട്ടുമല്ല, 6 నెలల తర్వాత కాదు, അടുത്ത നോയൽ പാസ് നടത്തുന്ന മീറ്റിംഗിലുമല്ല, ఓ నెక్స్ట్ నోయల్ రాజు గారు పెట్టే మీటింగ్ లో కాదు, ഇന്ന് രാത്രിയിൽ ఈ రోజు రాత్రి ഇപ്പോൾ തന്നെ ఇప్పుడే ആ രക്തം നിന്നെ കഴുകോ. ఆ రక్తం నిన్ను కడుగుతుంది. യേശു രക്തമോ, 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 యేసు
അന്ധവിശ്വാസങ്ങളും ആഭിചാരങ്ങളും ഒക്കെ നടമാടിയ ആഫ്രിക്കയുടെ മണ്ണിൽ అంధవిశ్వాసము కలిగినటువంటి ఆ యొక్క నరమాంసపు భక్షకులైనటువంటి ఆ ఆఫ్రికన్ మధ్యలో ഒരിക്കൽ റൈനാർഡ് ബോങ്കെ എന്ന് പറയുന്ന ഒരു ദൈവദാസൻ ఒకానొకప్పుడు రైనార్డ్ బోంకే అనేటువంటి ఒక దేవుని సేవకుడు അനേക നാളുകൾ പ്രസംഗിച്ചിട്ട് റിസൾട്ട് ഇല്ല. అనేక కాలములు ప్రసంగించి ఎటువంటి రిజల్ట్ లేదు. ആരും യേശുവിലേക്ക് വരുന്നില്ല. ఎవరు కూడా యేసయ్యలోనికి రావటం లేదు. എന്നാൽ ഒരു രാത്രിയിൽ కానీ ఒక రాత్రి പാസ്റ്റർ നോയലെ റൈനാർഡ് ബോങ്കെ കണ്ടു. పాస్టర్ నోయల్ గారు రైనార్డ్ బోంకే చూశాడు. ആഫ്രിക്കയുടെ മാപ്പിന്റെ ഭൂപടത്തിന്റെ മേൽ യേശുവിന്റെ രക്തം ഒഴുകുന്നു. ఆ ఆఫ్రికా యొక్క భూపటం మీద యేసయ్య రక్తం దిగి రావటం చూశాడు. അതിന്റെ പിറ്റേ ദിവസം മുതൽ നടന്ന മീറ്റിംഗിൽ దాని తర్వాత రోజు జరిగినటువంటి ప్రతి మీటింగ్ లో ആയിരങ്ങൾ യേശുവിനെ രക്ഷകനായി സ്വീകരിച്ചു. వేల మంది యేసయ్యను తమ సొంత రక్షకునిగా అంగీకరించారు. മന്ത്രവാദങ്ങൾ കീഴടങ്ങി, మాంత్రిక శక్తులు అణిచివేయబడ్డవి. ആഭിചാരങ്ങൾ കീഴടങ്ങി, చాదవడి శక్తులు అణిచివేయబడ్డవి. പൈശാചിക ബന്ധനങ്ങൾ ശാന്തമായി, ఆ యొక్క మాంత్రిక శక్తులు ఆ పైచాదక శక్తులన్నీ కూడా అణిచివేయబడ్డాయి. രോഗികൾ സൗഖ്യമായി. రోగులు స్వస్థత పొందుకున్నారు. ഈ രാത്രിയിലും ఈ రోజు రాత్రి കമ്മത്തും കൊമ്മലകുടത്തും ഒക്കെയുള്ള ఖమ్మంలో గంపలగడములో ఉన్నటువంటి ఒక్కరు അനേകരുടെ മേൽ అనేకుల పైకి ഈ രക്തത്തിന്റെ ശക്തി വിടുതലായി വെളിപ്പെടാൻ ఈ പോകും. యొక్క రక్తముల శక్తి ഈ രാത്രിയിൽ അത് വിശ്വസിക്കുന്നവർ മുമ്പിലും പുറകിലും ഇരിക്കുന്നവർ ఈ రోజు రాత్రి దాన్ని నమ్మేటువంటి వారి ముందట వారి കരമടിച്ച് യേശുവിന്റെ രക്തത്തിന് നന്ദി പറഞ്ഞാൽ యేసు రక్తము యేసు రక్తము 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 యేసు రక్తము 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 అమూల్యమైన రక్తము శాంతమైన అమూల్యమైన రక్తము శాంతమైన రక్తము యేసు రక్తము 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 యేసు రక్తము రక్తము ക്രൂശിൽ ചൊരിഞ്ഞ രക്തം సిలువలో కాల్చబడిన రక్తం നമ്മുടെ പാപത്തിന് പരിഹാരം വരുത്തും. మన పాపములకు పరిహారము కలుగు చేస్తుంది. അടുത്തിരിക്കുന്നവർക്ക് കൈകൊടുത്ത് പറയട്ടെ, നമ്മുടെ പാപത്തിന് പരിഹാരം വരുത്തി. పక్కన వాళ్ళకి షేకండిచ్చి చెప్పండి, మన పాపములకు పరిహారము కలుగు చేస్తుంది. ക്രൂശിൽ ചൊരിഞ്ഞ രക്തം. సిలువలో కాల్చబడిన ఆ రక్తము. അടുത്തിരിക്കുന്നവർക്ക് ഷെയ്ക്ക് ഹാൻഡ് കൊടുത്ത മുഖത്തോട്ട് നോക്കി പറയാനാ പറഞ്ഞത്. నేను చెప్పింది అర్థమైందా? పక్కన వాళ్ళకి షేకండిచ్చి వాళ్ళ ముఖంలో ముఖం పెట్టి പറ, അവരോട് പറഞ്ഞാട്ടെ, పక్కన వాళ్ళతో చెప్పండి, യേശുവിന്റെ രക്തം యేసయ్య రక్తం സകല പാപത്തിനും പരിഹാരം വരുത്തും. సకల పాపములకు పరిహారము కలుగు చేస్తుంది. Tell to your neighbor. మీ పక్క వారికి చెప్పండి. പറയുന്നില്ല. మీరు చెప్పట్లేదు, మీ పక్క వాళ్ళకి చెప్పట్లేదు. ഗമ്മലകുടത്തുകാർക്ക് തെലുങ്ക് മനസ്സിലാകുന്നില്ല. గంపలగూడెంలో ఉన్నటువంటి వారికి తెలుగు అర్థం కావట్లే. യേശുവിന്റെ ക്രൂശിൽ ചൊരിഞ്ഞ രക്തം രണ്ടാമത്. యేసు ప్రభువారి యొక్క శిలువలో కార్చబడినటువంటి రక్తము రెండవ ప్రత్యేకత, നമ്മുടെ ശാപങ്ങൾക്ക് പരിഹാരം വരുത്തി. మన శాపములకు పరిహారము కలుగు చేస్తుంది. ഗലാത്യ ലേഖനം 3:13 പറയുകയാണ്. గలతీయులకు రాసినటువంటి పత్రిక 3వ అధ్యాయము 13వ వచన భాగము సెలవిస్తుంది. నిలబడండి, చెప్తున్నాము. അവനോട് നിർത്താം. అక్కడ నిలబెట్టండి. യേശു നിങ്ങളെ തൊടുന്നത് കാണാൻ. యేసయ్య నిన్ను తాకటం నేను చూశాను. ഒരു സൗഖ്യം ആഗ്രഹിക്കുന്നുണ്ടോ? నీవు ఒక స్వస్థత పొందుకోవాలని ఆశిస్తున్నావా? നിങ്ങളുടെ ശരീരത്തിൽ ഒരു സൗഖ്യത്തെ കർത്താവ് നൽകുകയാണ്. నీ యొక్క దేహంలో ఒక స్వస్థతను దేవుడు కలుగు చేయబోతున్నాడు. അദ്ദേഹത്തിന്റെ ഈ കഴുത്തിന്റെ ഭാഗത്ത് കൈവച്ചാട്ട് అతడి యొక్క మెడ భాగంలో చేయి పెట్టు. യേശു നിങ്ങളെ തൊടും. యేసయ్య నిన్ను తాకుచున్నాడు. പ്രാർത്ഥിക്കാമോ? ప్రార్థన చేద్దామా? ഞാൻ കാണുന്നു ഈ കഴുത്തു തൊട്ട് താഴെ പുറകോട്ട് വേദനകൾ ഞാൻ കാണുന്നു. నేను చూస్తున్నాను ఈ మెడ ఈ పై భాగం నుంచి కింద వరకు నీకు నొప్పిగా ఉండటం నేను അങ്ങനെ చూస్తున్నాను. എന്തെങ്കിലും അസ്വസ്ഥത ഉണ്ടോ എന്ന് ചോദിക്കാം. అలాంటి అనారోగ్యం ఏమైనా ఉందా అని మిమ్మల్ని అడుగుచున్నారు. ഉണ്ട്. Amen. Come on, prophet. നിങ്ങൾ പ്രാർത്ഥിച്ചോ? നിങ്ങൾ യേശു തൊടുകയാണ്. నువ్వు ప్రార్థించే యేసయ్య నిన్ను తాకుచున్నాడు. ആ രണ്ട് കരങ്ങളെ ഉയർത്തി യേശുവിനെ വിളിച്ചു.
ప్రార్థన చేసిన తర్వాత ఎలా ఉంది అని అడుగుతున్నారు. ఫ్రీగా ఉంది. ഫ്രീ ആയിട്ട് Amen. വേദനയില്ല. నొప్పి లేదు. ഞാൻ പറഞ്ഞില്ലേ നമ്മൾ പ്രസംഗിച്ച യേശു ഇറങ്ങി വരും. నేను చెప్పిన కదా మనం ప్రసంగము చేసిన యేసయ్య దిగి వస్తాడు. നിങ്ങൾക്ക് సന്തోషമില്ല. నీకు సంతోషం లేదు. ആ വെള്ള സ്കാർഫ് ഇട്ട് ആൻറ്റി എഴുന്നേറ്റ്. ఆ యొక్క వైట్ స్కార్ఫ్ వేసుకున్నటువంటి సహోదరి నిలబడి യേശു നിങ്ങളെ തൊടുന്ന കാണും. యేసయ్యను తాకడం నేను చూస్తున్నాను. అందరూ కూడా ఆరాధన అంటే കണ്ണടച്ചു. കണ്ണടച്ചു. కన్ను మూసుకో. നിങ്ങൾ പ്രാർത്ഥിക്കണം. మీరందరూ ప్రార్థన చేయండి. നിങ്ങളുടെ വീട്ടിൽ ഒന്ന് ശ്രദ്ധിക്കാമോ? అమ్మ ఒకసారి శ్రద్ధ కలిగిన మాట ఆలకిస్తావా? നിങ്ങളുടെ വീട്ടിൽ നിങ്ങൾക്കോ നിങ്ങളുടെ വീട്ടിൽ ആർക്കെങ്കിലും ഈ തോളുമായി ബന്ധപ്പെട്ട പ്രശ്നമുണ്ടോ? అమ్మ మీ ఇంట్లో అమ్మ ఒకసారి నాకెళ్ళి నా మాట ఆలకించిన మీ ఇంట్లో నీకు కానీ మీ ఇంట్లో ఎవరికైనా ఈ భుజానికి సంబంధించినటువంటి నొప్పి ఉన్నదా, బాధపడుతున్నారా అని అడుగుతున్నారు. നിങ്ങൾക്കുണ്ട്. നിങ്ങൾ അവിടെ ഇരുന്നപ്പോൾ യേശു നിങ്ങളെ തൊടുന്ന കാണും. మీరు ఆడ కూర్చొని యేసయ్య మిమ్మల్ని తాకటం నేను చూశాను. ഞാൻ ഇന്ന് രാത്രി പ്രസംഗിച്ചത് യേശുവിന്റെ ക്രൂശാണ്. నేను ఈ రోజు ప్రసంగం చేసింది రాత్రి యేసయ్య సిలువను గురించిన మాట. ആ ക്രൂശിന്റെ ശക്തി ഇപ്പോ സൗഖ്യമാണ്. ఆ యొక్క సిలువను గురించిన శక్తి ఇప్పుడు నిన్ను స్వస్థపరుస్తుంది. കൈവെക്കാൻ പറത്തോളെ భుజం మీద చేయి పెట్టమంటున్నారు. അവിടെ ചോവിന് വെക്ക. ബൈബിൾ പറയുന്നു, బైబిల్ సెలవిస్తుంది. മർക്കോസ് 16:18 మార్కు సువార్త 16వ అధ్యాయం 18 వచ్చిన భాగం. അവന്റെ നാമത്തെ വിശ്വസിച്ചുകൊണ്ട് ఆయన యొక్క నామమందు విశ్వాసం ఉంచుట ద్వారా నమ్ముటను బట్టి ഒരാൾ രോഗിയുടെ മേൽ കൈവച്ചാൽ ఒక వ్యక్తి రోగి మీద హస్తం ఉంచినప్పుడు അവൻ സൗഖ്യമാകും. అతడు స్వస్థత పొందుకుంటారు. ഞങ്ങളത് విశ్വസിക്കുന്നു. మేము దానిని నమ్ముచున్నాము. ఇప్పుడే സൗഖ്യമാകട്ടെ. స్వస్థత కలుగును గాక. ഫ്രീ ഫ്രീ విడుదల కలుగును గాక. విడుదల కలుగును గాక. യേശു തൊടുന്നല്ല. యేసయ్య తాకుచున్నాడు. യേശു തൊടുന്നു. యేసయ్య తాకుచున్నాడు. ഫ്രീ ആകട്ടെ. విడుదల కలుగును గాక. സൗഖ്യമാകട്ടെ. స్వస్థత కలుగును గాక. എല്ലാ കരങ്ങളെ ഉയർത്തി പിടിച്ചാൽ అందరు రెండు చేతులు పైకి చాచి ഫ്രീ. അമ്മ എഴുതി. നിങ്ങൾ ചോദിക്കണം എത്ര നാളായിട്ടുണ്ടായിരുന്നു, അത് ഇവിടെ വന്നപ്പോഴാണോ തോന്നലാണോ ചൂന് കൈ കറക്കാൻ പറഞ്ഞില്ല. അമ്മ ഫ്രണ്ടിൽ വന്നു. ഒരു വർഷമായിട്ട് ఈ ప్రశ్న ఉండాలి. എന്നോട് പറയണ്ട. ఓకే, ఒక సంవత్సరం నుండి ఆ యొక్క చేతి నొప్పితో బాధపడుతున్నారంట. ఆ ప్రార్థన చేసిన తర్వాత దేవుడు స్వస్థపరిచాడు. చేయి పైకి మీరు అక్కడ కూర్చొని ఉన్నప్పుడు ഞാനിത് തുടരണോ നിർത്തണോ? నేను ముందుకు వెళ్ళమంటారా, ఇక్కడ ముగించమంటారా? നിർത്താം. ఇక్కడ ముగించుదామా? മുകിച്ചതാ. ముగించనమా? മുകിഞ്ചനവാ. ముగించాలా, ముందుకు వెళ్ళాలా? మన ముగిచ్చనవా. మనం ముగిద్దామా అంటున్నారు. അവിടെ ഇരുന്നപ്പോ అమ్మ నువ్వు అక్కడ కూర్చొని ఉన్నప్పుడు നിങ്ങളുടെ ഈ കഴുത്തിന്റെ ഭാഗത്ത് నీ యొక్క ఈ మెడ భాగంలో ఇక్కడ കർത്താവ് തൊടുന്ന കാണും. ప్రభు నేను తాకటం నేను చూశాను. നിങ്ങളുടെ ബ്ലഡിലേക്ക് യേശു തൊടുന്നു. నీ యొక్క రక్తంలోనికి యేసు తాకుచు ఉన్నాడు. വിശ്വസിക്കുന്നുണ്ടോ? నువ్వు నమ్ముతున్నావమ్మా? ഇത് ഞങ്ങളോട് വല്ലതും പറഞ്ഞിട്ടുണ്ടോ? ఈ విషయం మాతో ఏమైనా చెప్పావా అని పాస్టర్ గారు అడుగుతున్నారు. చెప్పలేదండి. ఇല്ല చెప్పలేదు. ഇപ്പൊ നിങ്ങളെ യേശു സൗഖ്യമാക്കും. ఇప్పుడే యేసయ్య మిమ్మల్ని స్వస్థపరుస్తున్నాడు. ഇത് എത്ര നാളായിട്ട് പ്രശ്നമാണ്? అమ్మ ఎంత కాలం నుండి నీకు ఈ సమస్య ఉన్నదని అడుగుతున్నారు. 7 years. നിങ്ങൾ చెక్ ചെയ്തിട്ടുണ്ടെന്ന് നിങ്ങളുടെ തൈറോയിഡിനെ യേശു തൊടുന്ന കാണും. నేను చూస్తున్నది ఏంటంటే నీ థైరాయిడ్ యేసయ్య తాకటం నేను చూస్తున్నాను. చెక్ చేయించుకున్నారా? మీరు పరీక్ష చేయించుకున్నారా? చెక్ చేయదు.
ചെക്ക് ചെയ്തു ആ. തൈറോയ്ഡ് പ്രോബ്ലം ഉണ്ട്. థైరాయిడ్ సమస్య ఉన్నది మీకు. പാസ്റ്റർ ഇച്ചിരി വെള്ളം എടുക്കണം, ഇച്ചിരി വെള്ളം എടുക്കണം. ശാരാബാസി, ആരാബാസി. ഇതിനകത്ത് തൈറോയിഡ് ഉള്ള 8-ലധികം പേരെ ഞാൻ കാണാം. ఇక్కడ థైరాయిడ్ తో బాధపడుతున్నటువంటి వారు 8 మంది కంటే ఎక్కువ మందిని నేను చూస్తున్నాను. 8 പേരെ. 8 మంది కంటే ఎక్కువ మంది థైరాయిడ్ తో കൈ బాధపడుతున్నారు. ഉയർത്തി കാണിക്കാമോ? തൈറോയിഡ് చెయ్యి పైకెత్తి చూపిస్తారా? థైరాయిడ్ తో బాధపడేవారు എഴുന്നേക്കാം. లేచి నిలబడండి. థైరాయిడ్ తో బాధపడే തൈറോയിഡ് മാത്രം. థైరాయిడ్ తో బాధపడే వాళ్ళు మాత్రమే లేచి నిలబడండి. థైరాయిడ్ తో బాధపడేటువంటి వారు. പാസ്റ്റർ അവർക്ക് വേണ്ടി പ്രാർത്ഥിക്കട്ടെ. వాళ్ళ కొరకు ప్రార్థన చేయమంటారా? നിങ്ങൾ എഴുന്നേറ്റവർ മുമ്പിൽ വന്നാണ്ട് లేచి నిలబడ్డ వాటికి ముందుకు రండి. ఆ థైరాయిడ్ తో బాధపడుతూ లేచి నిలబడ్డ ఇక్కడ లైన్ లో ఉండండి. అమ్మా నాకెళ్ళి తిరిగి ఉండండి, ఇటని తిరిగి ఉండండి. ఇలా వస్తుంది అమ్మా, వెనక లైన్ కూడా వెనక్కి జరగండి అమ్మా. అమ్మా వెనక్కి జరగండి. ഞാൻ 8 പേരെയാ കണ്ട്. నేను 8 మందికి పై ఎక్కువ చూశాను. ഇപ്പൊ 8 കൂടുതലുണ്ട്. ఇప్పుడు 8 మంది కంటే ఎక్కువే ఉన్నారు. തൈറോയ്ഡ് ഉള്ളവരെല്ലാം അങ്ങനത്തെ സൗഖ്യമാക്കും. థైరాయిడ్ ఉన్న ప్రతి ఒక్కరిని యేసయ్య స్వస్థపరచబోతున్నాడు. തൈറോയ്ഡ് പ്രശ്നം థైరాయిడ్ യേശുവിന്റെ രാത്രി കുഞ്ഞിനെ സൗഖ്യമാക്കും. యేసయ్య ఈ రాత్రి బిడ్డను స్వస్థపరుస్తున్నాడు. സുവിശേഷം പ്രസംഗിക്കാനുള്ളതല്ല, సువార్త అనేటువంటిది ప్రకటించుట కొరకు ఉన్నటువంటిదే కాదు. സുവിശേഷം കേൾക്കാനുള്ളത് മാത്രമല്ല, సువార్త అనేటువంటిది వినుట కొరకు మాత్రమే ఉన్నది కాదు. സുവിശേഷം കാണാനുള്ളതാണ്. సువార్త అనేటువంటిది చూసేదై ఉన్నది కార్యములు. കാരണം ബൈബിൾ പറയുന്നു, కారణం బైబిల్ సెలవిస్తుంది, അവർ പ്രസംഗിച്ചത് കാണുകയും കേൾക്കുകയും ചെയ്തവർ യേശുവിൽ വിശ്വസിച്ചു. ఆయన చెప్పేటువంటి మాటలు విన్నటువంటి వారు, నమ్మినటువంటి వారు యేసయ్యందు విశ్వాసం ఉంచారు. ഞാൻ വിശ്വസിക്കുന്നു. నేను నమ్ముతున్నాను. പക്ഷേ ഇത് ഭയങ്കര സൗഖ്യമായിരുന്നു. పాస్టర్ గారు, గొప్ప స్వస్థత జరగబోతుంది ఇక్కడ. നിങ്ങൾ റെഡിയാണോ? మీరు సిద్ధంగా ఉన్నారు? ఇక్కడ వచ్చినటువంటి వారు കണ്ണടച്ച് പ്രാർത്ഥിച്ചു. కన్నులు మూసుకొని ప్రార్థన చేయండి. ആ പാട്ടിന്റെ വരികളൊന്നുകൂടെ പാടുമ്പോൾ ఆ యొక్క పాట యొక్క లైన్లు కొన్ని పాడుతూ ఉన్నప్పుడు യേശുവിന്റെ രക്തത്തിന്റെ ശക്തി ഇപ്പോൾ ഇവരുടെ മേൽ തൊടുന്നു. యేసయ్య రక్తముకు ఉన్నటువంటి శక్తి వీరిని తాకబోతుంది. యేసు కొడును, యేసు తాగుతున్నాడు. యేసు కొడును. యేసే తాగుతున్నాడు. యేసు కొడును, యేసే తాగుతున్నాడు. యేసు కొడును. സൗഖ്യം, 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 സൗഖ്യം.